সিলেটো হিরবার রং দেখানি আরম্ভ করি দিছে করোনায়। গেছে বছরর শেষেদি করোনা ধরা পড়ার সংখ্যা শূন্যর ঘরো নামি আইছিল। নয়া বছর আরম্ভ অওয়ার বাদে বাদে হিরবার বালা করি করোনা ছিটরানি আরম্ভ অইগেছে। অখন স্যাম্পল পরীক্ষা করাত শতকরা 10 জনর উপরে ধরা পড়ের। ঘরো ঘরো অখন করোনার লক্ষণ তাপ, সর্দি আর কাশি। ডাক্তর অকলে কইরা স্বাস্থ্য ঠিক রাখার নিয়ম কানুন না মানায় করোনা ছিটরের। স্যাম্পল বেশি করি টেস্ট করলে আরো বেশি মানষর করোনা ধরা পড়বো। স্যাম্পল পরীক্ষাত করোনা ধরা পড়ার শূন্যর ঘরো আওয়ায়, মানে শতকরাত একজনর কম অওয়ায় আরামো আছলা সিলেটর মানুষ। অউ আরাম অখন হারাম অইগেছে আম পাবলিকর লাগি। করোনা বেমার কমি যাওয়ায় মানষে খুব খুশি ইচ্ছাধীন চলাফেরা করছইন। মাস্কর কথা ভুলি গেছলা প্রায় সবেউ। বাড়ি গেছিল মিটিং, মিছিল আর সমাবেশ, যে কারণে জানুয়ারি মাসর পয়লা থাকিউ আরম্ভ অইছে বেমার বাড়া। শনিবার বিয়ান 8টা থাকি আগর 24 ঘন্টা সিলেট করোনায় জান কাড়িয়া নিছে দুইজনর। এর আগে বৃহস্পতিবার মারা গেছইন আরো একজন, কিন্তু এর আগর এক মাসে করোনায় কেউর জান কাড়ছিল না। অখন পর্যন্ত সিলেট বিভাগো করোনায় জান কাড়ছে 1186 জনর। স্বাস্থ্য অধিদপ্তর সিলেট বিভাগীয় অফিস থাকি জানা গেছে, শুক্রবার সিলেট বিভাগর নানান ল্যাবো স্যাম্পল পরীক্ষা করা অইছে 821 জনর। এর মাঝে করোনা ধরা পড়ছে 88 জনর। স্যাম্পল পরীক্ষার হিসাবে করোনা ধরা পড়ছে শতকরা 10 জনর উপরে। পয়লা থাকি অখন পর্যন্ত সিলেট বিভাগো করোনা পজিটিভ মানুষ অইছইন হকলতায় 55,544 জন। ইবায়দি সিলেটর ঘরো ঘরো অখন তাপ আর সর্দি। তাপর লগে লগে আছে ওমিক্রনর লক্ষণ, সর্দি, কাশি আর গত্র বিষ। যারার ইতা লক্ষণ আছে, এরার বেশিরভাগউ ডাক্তারর পরামর্শ না লইয়া ফার্মেসি থাকি তাপর লাগি ঔষধ কিনিয়া খাইরা। টেস্ট করানির মতিগতি না থাকায় তারার গেছ থাকি করোনা আরো বেশি ছিটরের, আরো মানষর গেছে। অলান করিউ করোনা ছিটরানি বাড়ের। করোনা ভাইরাস ছিটরানি আটকাইবার লাগি জানুয়ারির 13 তারিখ থাকি হারা দেশো নয়া করি নিয়ম কানুন বান্ধিয়া দিছইন সরকারে। কিন্তু ইতা নিয়ম কানুনর পাত্তা দিরা না মানষে, মাস্ক ছাড়াউ চক্কর দিরা সবখানো। মিটিং সমাবেশ করাত নিষেধ দেওয়া থাকলেও কেউ ইতা মানরা না। শনিবার সিলেটর জকিগঞ্জ উপজেলার বালাইর আওরর লাখো লাখো মানুষ গিয়া দলা অইছইন ফুলতলি পীরর ইসালে সওয়াবো। শুক্রবার বিয়ানে সিলেট কবি নজরুল অডিটোরিয়ামো আলোচনা সভা আর সাংস্কৃতিক অনুষ্ঠান করছে ইউনাইটেড ইসলামিক পার্টিয়ে। ইকানো আছলা হাজার হাজার আলেম উলামা আর মাদ্রাসার ছাত্রছাত্রীন। স্বাস্থ্য নিয়ম কানুন মানানির লাগি প্রশাসনেও বালা কুনু কাম চউখো পড়ছে না, রুটিন ওয়ার্কও বান্দা আছিল তারা।